ถ้าพวกเฮาได้ยินได้ฟังคำสอนพุทธเจ้า หรือการได้ยินได้ฟังธรรมอยู่เรื่อยๆ เนี่ย เฮ็ดให้เฮาคิดถึงความเป็นจริงของตัวเอง แล้วก็หลายๆ คนก็ยังมีจิตสำนึกในการย้านตกนรกอยู่ดอก ย้านตกนรก ย้านเป็นเปรต ย้านเป็นสัตว์เดรัจฉาน ยังย้านอบายภูมิอยู่ แต่วิธีที่สิให้ห่างไกลจากอบายภูมิก็คือ ให้ทุกคนเลิกในความเชื่อ เลิกเชื่อเรื่องฤกษ์งามยามดี ดวงดาว การดูดวง การดูหมอ การสะเดาะเคราะห์ การบวงสรวงบูชายัญ ขอร้องอ้อนวอนจากเทพเจ้า เทพฤทธิ์ หรือพวกนาค ครุฑ คนธรรพ์ กุมภัณฑ์ อิหยังก็แล้วแต่ เลิกเชื่อเกี่ยวกับโชคชะตาอิหยังต่างๆ สะเดาะเคราะห์โชคชะตา ต่ออายุอิหยังประมาณนี้ คือให้เลิกออก ให้ละสัญญา ให้หมดความเห็นในความเชื่อ ให้ทุกคน แม่นว่าอาชีพใดๆ ก็ซ่าง เจ้าสิมีอาชีพฆ่าสัตว์ในโรงฆ่าสัตว์ต่างๆ ก็ตาม หาปูหาปลา หาของทะเล หรือหาอิหยังก็ซ่าง มาเกี่ยวกับว่าเป็นการผิดศีลอิหยังก็ แต่ว่ามีอยู่สิ่งหนึ่งที่เฮ็ดให้เฮาบ่ให้มันไปข้องคากับความดลบันดาล เลิกคำว่าเทวนิยม คำว่ารูปปั้นศักดิ์สิทธิ์ รูปปั้นศักดิ์สิทธิ์สิดลบันดาลหมู่นี้ บ่ให้มีความเชื่อเหล่านั้นนะ เลิกความเห็นออกให้เบิด เจ้าพ่อเจ้าแม่ ผี ศาลหลักบ้านเจ้าเมือง ที่เข้าใจว่าเด้ ที่เข้าใจว่าสิ่งทั้งหลายเหล่านั้นสิดลบันดาลการปกป้องคุ้มครองนะ ที่เฮาเคารพรูปเหมือน หรือรูปพระพุทธเจ้า พระพุทธรูป หรือรูปบุคคลอันเป็นบุคคลสำคัญที่เฮาเคารพกราบไหว้ เป็นการระลึกนึกถึงคุณของเพิ่นเด้ บ่แม่นว่าเฮาเคารพกราบไหว้ เพราะว่าอยากให้เพิ่นดลบันดาลเด้ ดลบันดาลโชคลาภวาสนา ดลบันดาลให้ร่ำให้รวย ให้สอบได้ติดเป็นเจ้าเป็นนาย หรือให้ชนะคดี หรือให้หยังต่างๆ ที่ว่านำมาซึ่งเฮ็ดให้ตัวเองชนะหมู่นั่นแหละ วางความเห็นตรงนี้ออกให้เบิด ความเห็นว่าสิ่งทั้งหลายเหล่านั้น สิ่งศักดิ์สิทธิ์เหล่านั้น พญานาค พญาครุฑหมู่นี้นะ หรือหลายๆ อย่างที่คนถือที่เฮาเห็นๆ อยู่นี่นะ แม้ฤกษ์งามยามดี วันเดือนปีเกิดหมู่นี้ เฮาสิบ่มีความเชื่อกับมันเลย ว่าสิเป็นไปตามฤกษ์งามยามดี วันเดือนปีเกิด สิบ่มีความคิดเข้าไปข้องคา สิบ่มีความคิดเข้าไปหวังว่าเทพต่างๆ ที่เฮาเข้าใจว่าสิดลบันดาลนี่ ถ้าผู้ใดละความเห็นตรงนี้ออกได้ ล้างออกเบิดเลยนี่ ดีมากเลย แต่ว่าในการที่เฮาเคารพกราบไหว้พระพุทธรูปนี่ เป็นรูปเหมือนของบุคคลสำคัญ ที่นำวิชานำความรู้ เป็นความกตัญญูในการแสดงออกเชิงสัญลักษณ์อย่างหนึ่ง หรือการสวดมนต์หมู่นี้ เฮาบ่ได้สวดเพื่อสิขอร้องอ้อนวอนเพื่อให้เกิดความสำเร็จโดยดลบันดาล ที่เฮาสวด เฮาสาธยายคำสอน สัจจายะนี่คือสาธยายคำสอน เพื่อให้คล่องปากขึ้นใจ แล้วก็แทงตลอดด้วยความเห็น คือเข้าใจความหมายของคำที่เพิ่นสอนออกมา แต่ว่ามันเป็นภาษาอื่น มันเป็นภาษาบาลี มันเป็นภาษาต่างประเทศ แล้วถ้าเฮาเข้าใจในสิ่งที่เพิ่นสอนแสดงออกมา มันเป็นภาษานั้น ถ้าเฮาแปลเป็นภาษาไทยแล้ว ล้วนแล้วแต่บอกถึงการกระทำของตนเองล้วนๆ บ่ได้บอกว่าให้เทพเจ้าอิหยังมาซอย มาดลบันดาล นั่นแหละ จั่งว่าถ้าเฮาเข้าใจความหมายของบทสวด บทที่พวกเฮาสวด ท่องบนสาธยายกันอยู่ซุมื้อซุมื้อนี่ เฮาสิเข้าใจได้เลยว่าเพิ่นสอนให้เฮาพึ่งตนเอง ทำเอาเอง อยากได้อะไรให้ทำเอาเองนี่แหม พิ่นบ่ได้สอนให้เฮาไปขอให้สิ่งศักดิ์สิทธิ์ดลบันดาลเด้ นั่นแหละ ที่เคารพกราบไหว้รูปปั้นต่างๆ หรือเฮาเคารพกราบไหว้พระพุทธรูปนี่ก็ระลึกนึกถึงคุณ บุญคุณ คำสอน ที่เพิ่นเอาความจริงออกมาแสดง บัดนี้ถ้าสิเป็นรูปเจ้าฟ้ามหากษัตริย์ เฮาก็หมายถึงเฮาระลึกนึกถึงบุญคุณ ที่เพิ่นสร้างคุณประโยชน์เอาไว้ให้พวกเฮา และเป็นคติตัวอย่าง เหมือนกันกับเพิ่นเสียสละ รูปพระเจ้าตาก ระลึกถึงบุญคุณที่เสียสละชีวิตเลือดเนื้อ เป็นผู้นำเพื่อให้ได้แผ่นดินให้พวกเฮามาอยู่ ให้พวกเฮาสุขสบาย พระนเรศ พระเจ้าตาก หรือรูปเจ้าฟ้ามหากษัตริย์แต่ละองค์ 1 2 3 ถึง 9 มานี่ 10 หมู่นี่ คิดถึงบุญคุณของเพิ่นที่สร้างคุณประโยชน์ บ่แม่นให้เพิ่นดลบันดาลนะ นี่ให้เข้าใจความหมายเดียวกัน ปูชาจะปูชนียานัง บูชาบุคคลผู้ควรบูชา หมายถึงว่ายินดีกระทำตามบุคคลผู้ควรกระทำตามนั่นแหละ เพราะว่าเพิ่นเป็นเนติ เป็นแบบอย่าง บ่แม่นว่าบูชาในลักษณะว่าขอ เลิกความเห็นต่างๆ ออก แต่กี้ทุกคนหลายคนมั่นใจเหลือเกินว่าจะต้องดลบันดาล มั่นใจ ให้เลิกออก เอาคำสอนพุทธเจ้าเข้าไปแทนบัดนี้ แค่นี้เฮาก็ห่างจากอบายภูมิแล้วเด้ นะ ทีนี้ก็ฟังธรรมไปเรื่อย แล้วก็เปลี่ยนใจใหม่ ระลึกนึกถึงคำว่าพระพุทธเจ้า หมายถึงความรู้ต่างๆ ที่พระองค์ประสิทธิ์ประสาท เที่ยวนำพร่ำสอน ความรู้ พระพุทธเจ้าคือผู้รู้ ผู้รู้ความเป็นจริง พระพุทธกับพระธรรมก็คือสิ่งหนึ่งเดียวกันบัดนี้ ผู้รู้ความจริงนำมาเปิดเผย นำมาบอกหนทางให้พวกเฮากระทำตาม ให้เข้าใจคำว่ากระทำตามเลย บ่แม่นเพิ่นจะดลบันดาลให้ นั่นแหละ นึกถึงพระสงฆ์ผู้สืบธรรมคำสอน ผู้สร้าง ผู้ส่งเสริม ผู้สืบธรรม ผู้รับต่อธรรม ผู้ส่งต่อธรรม ผู้ปฏิบัติธรรม ให้เป็นตัวอย่าง เป็นแนวอย่าง เป็นแนวทางนะ ออกจากพระพุทธนะ ออกจากพระพุทธเจ้า คือนำเอาความจริงมาแสดง เอิ้นพุทธธรรมสงฆ์ บัดนี้ถ้าผู้ใดเข้าถึงตนเป็นที่พึ่งของตนได้แล้ว สงฆ์นั่นก็คือเจ้าของเองนั่นแหละ สงเคราะห์ตัวเองนะ บัดนี้นั่นแหละ จั่งว่าเมื่อสงเคราะห์ตัวเองได้แล้ว ก็สงเคราะห์ผู้อื่นได้ มันก็เลยเป็นหมู่สงฆ์ตั๊วบัด จั่งว่าให้ทุกคนใคร่ครวญระลึกนึกตึกตรองความจริง บ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาล คำว่าศักดิ์สิทธิ์แปลว่าสำเร็จ แต่คำว่าสำเร็จนี่ บุคคลผู้ใดผู้หนึ่งกระทำสิ่งใดแล้วสำเร็จ ภาษานั้น โอ้ ศักดิ์สิทธิ์แล้ว ศักดิ์สิทธิ์แล้ว หมายถึงสำเร็จแล้ว สำเร็จแล้ว บ่แม่นดลบันดาล เอาง่ายๆ นี่ แกงหน่อไม้สุกแล้วนะ แกงหน่อไม้ศักดิ์สิทธิ์แล้ว สำเร็จแล้ว เป็นใด แกงหน่อไม้ศักดิ์สิทธิ์หรือยัง ยัง ถ้ามันสุกแล้ว มันกินได้แล้ว โอ้ ศักดิ์สิทธิ์แล้ว นี่แปลง่ายๆ นี่โลด จะไปเอายาก นั่นแหละ เลิกความงมงายตรงนั้นออก เลิกความเชื่อต่างๆ ตรงนั้นออก ใคร่ครวญถึงประสบการณ์จริงในชีวิตจริงเฮาเอง ทุกอย่างที่เฮาได้มา เฮาหาเอาเอง แม่นผู้นั้นผู้นี้สิเอาให้ ก็เพราะว่าเฮาปฏิสัมพันธ์กันเอาเอง เฮาไปคุย เฮาไปปรึกษา เฮาไปขอความเห็น เฮาไปขอความช่วยเหลือจากบุคคลไปเด้ บ่ได้ไปขอสิ่งที่มองบ่เห็นเด้ นั่นแหละ แต่คำว่าขอจากสิ่งศักดิ์สิทธิ์ที่เฮาเข้าใจว่าเทพเทวดา อินทร์พรหม พญานาค พญาครุฑ ตลอดทั้งผีสางนางไม้ตานี หลายอย่าง แม้กระทั่งสัตว์เดรัจฉานที่เอามาถือให้ปกป้อง ให้คุ้มครอง ให้ดลบันดาลหมู่นี้ ถิ่มให้เบิด บ่มีนะ แต่ก็พึ่งตนเอง อยากได้หยังเฮ็ดเอา นั่น ความจริงเป็นจั่งซั้นซุคนเด้ล่ะ ความจริงก็เลย แต่ความเชื่อมันยังวางบ่ได้บ่ ต้องวางให้ได้ ต้องเห็นตามเป็นจริงให้ได้ ว่าทุกสิ่งทุกอย่างที่ได้มาเฮาเฮ็ดเอง ถ้าผู้ใดมีความเห็นถูกต้องตามความจริง เรียกว่าสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงจากประสบการณ์จริงในชีวิตตนนี่แหละ เห็นตามความจริงได้แล้วนะ การที่เข้าสู่มรรคมีองค์แปด มันก็เหมือนดุจดังว่าเป็นพระโสดาปัตติมรรคเลย ผู้กำลังทำให้แจ้งซึ่งโสดาปัตติผล ผู้กำลังทำให้แจ้งซึ่งทางแห่งพระนิพพาน ถึงกระแสพระนิพพาน ผู้กำลังทำหนทางแห่งกระแสพระนิพพาน ถ้าผลมาแล้วจั่งว่าผู้ถึงกระแสพระนิพพานเดียวกัน นั่นแหละ แค่นี้ก็เป็นโสดามรรคแล้ว เรื่องศีลบ่แม่นเรื่องเพิ่นห้าม แต่ว่าเพิ่นบอก บ่แม่นเรื่องห้าม บอกว่าถ้าทำตามนี้ ผลดีไปอย่างนี้ ถ้าไม่ทำตามนี้ ผลเสียเป็นอย่างนี้ บ่แม่นข้อบัญญัติว่าห้ามเด็ดขาด ถ้าทำไม่ได้ไม่ใช่พุทธศาสนา ถ้าทำไม่ได้ไม่ใช่ บ่แม่นแบบนั้น เพิ่นอธิบายว่า อันนี้ควรหรืออันนี้ไม่ควรต่างหาก ถ้าทำตามนี้ก็ปลอดภัยสบายใจ ถ้าไม่ทำตามนี้ก็จะมีผลเช่นนี้ ฆ่าคน เร่าร้อนและกังวลใจ ฆ่าสัตว์ที่มีเจ้าของ เร่าร้อนและกังวลใจ กระวนกระวายอยู่บ่ได้ ถ้าเขาจับได้ก็ติดคุกมั่ง โดนฆ่ามั่ง ก็แล้วแต่ นี่ ถ้าทำแบบนี้จะได้รับผลเช่นนี้ ถ้าบ่ไปฆ่าคน บ่ลักไปปล้นจี้ผู้ใด บ่เฮ็ดผู้ใดเสียชีวิตและทรัพย์สิน อานิสงส์มันมีในตัวของตัวเองอยู่แล้ว อยู่ก็สบายใจ ไม่มีความกังวลใดๆ เข้ามา แน่ นี่เพิ่นก็บอกอานิสงส์ของการรักษา นั่นแหละ นี่เป็นหนทางแห่งพระนิพพานเด้บาดนี่ ไหลเข้าไปตั๊ว เพิ่นก็บอกเฮาเฮ็ดเอาเองเด้ แม่นผู้อื่นเฮ็ดเด้ บอกให้เฮาเฮ็ดเอาเอง นั่นแหละ ถ้าผู้ใดละความเห็นผิดออกได้แล้ว ความเห็นบ่เป็นไปตามความเป็นจริงนั่นแหละ คำว่าความเห็นผิดก็ดี เพิ่นเอิ้นว่ามิจฉาทิฏฐิ มิจฉาทิฏฐิ ความเห็นอันใดที่ไม่เป็นไปตามความเป็นจริงนะ เฮาเข้าใจดีแล้ว เข้าสู่ความเห็นที่เป็นไปตามความเป็นจริง นั่น มรรคมีองค์แปด เฮาก็เดินตามมรรคเลยบาดนี้ แต่คนที่เข้าใจคำว่ามรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโปได้นี่ พระนิพพานนั้นไม่ใช่ของไกลเลย เข้าใจบ่ บ่แม่นของไกลเลย ของอยู่กับเฮาเลย นั่นแหละ จั่งว่าเป็นหยังคือเน้นย้ำอยู่เสมอ ให้แต่ละคนแต่ละคนทรงฌานเจริญฌาน หรือเพ่งอยู่ในฌาน หรือทำสมาธิ เพ่งอยู่หม่องใด ลมหายใจนั่นแหละ เป็นตัวเพ่ง ลมหายใจนั่นแหละ ก็ว่าเพ่ง คำว่าทรง คำว่ารักษา นี่ ก็คือมีความรู้สึกอยู่กับลมหายใจเข้าออก เมื่อมีความรู้สึกอยู่กับลมหายใจเข้าออก มันก็ต่อไปด้วยกำลังแห่งการเพ่งอยู่ กำลังแห่งความรวมของความคิด ความคิดบ่ไหลไปหาผู้อื่น บ่ไปอยู่นำผู้อื่น บุคคลอื่น สัตว์อื่น สิ่งของอื่นๆ จิตใจมันสงบ มันบ่เร่าร้อน มันบ่ได้กังวลกับคนนั้นคนนี้ เดี๋ยวก็กังวลเพราะรักคนนั้นคนนี้ กังวลเร่าร้อนเพราะเกลียดคนนั้นคนนี้ มันบ่ไปกังวล บ่ไปเร่าร้อน มันบ่ได้ไปคิดถึงผู้อื่น บุคคล สัตว์ สิ่งของอื่นๆ มันคิดถึง มันรักษา มันเพ่งอยู่ มันทรงอยู่ มันรู้สึกอยู่กับเพียงลมหายใจเข้าออก มันอยู่ในกายตน คือลมหายใจนี้ เมื่อมันสงบลงแล้ว จิตมันรวม จิตรวมก็คือนี่แหละ ก็คืออยู่ในลมหายใจนี่แหละ มันได้พักผ่อน คำว่าจิตมันพัก เฮาบ่บังคับมันไปคิด หรือเฮาบังคับมันมาไว้นี่ก่อน โดยต้นแรกก็ดี ไว้ลมนี่แหละ เพ่งอยู่ในลมมั่งนะ แล้วก็เริ่มก่อเป็นสมาธิ จิตตั้งมั่น เพราะมันได้พักผ่อนแล้ว อาการปีติย่อมเกิดขึ้น นั่น แล้วเอิ้นว่าวิตกวิจารปีติสุขเอกัคคตา นี่ คำว่าเพ่ง ก็ใส่ความรู้สึกของเฮาเองในลมหายใจนี่แหละ ทำให้บ่อย ทำให้มาก เกิดความเคยชิน สมาธิก็เป็นลำดับลำดับไปของมัน ขณิกสมาธิตั้งมั่นมั่ง เป็นชั่วครั้งชั่วคราว หรือในขณะ เป็นขณะขณะ ชั่วครั้งชั่วคราว อุปจารสมาธิ เมื่อความตั้งมั่นเริ่มอยู่โต ก็เป็นธรรมดา ย่อมมีอาการต่างๆ เป็นเครื่องก่อกวน เพื่อทดสอบทดลองความคิดของเฮาว่าจะหวั่นไหวออกจากความรู้สึกในกายหรือไม่เนี่ย มีนิมิตต่างๆ นั่นแหละ คำว่าอุปจาระก็ดี ก่อกวน ต่อมาถ้าเฮาฝึกทำให้มาก ทำบ่อย ทำให้ชิน เฮาก็สิเกิดเห็นทาง ทำให้เป็นดุจดังญาณ ก็หมายถึงว่าเห็นทาง กูรู้มึงแล้ว กูสิจับดักมึง ให้มันถืกทาง มันก็เกิดกลายเป็นอัปปนาสมาธิ จิตตั้งมั่นไม่หวั่นไหว แม้สิ่งใดๆ จะเข้ามากระทบ ก็เป็นเหตุให้รู้ให้เห็นสิ่งต่างๆ ว่า สิ่งทั้งหลายทั้งปวงน่ะเป็นอนิจจัง หาความจีรังยั่งยืนไม่ได้ มีความเคลื่อนที่ไปเป็นธรรมดา มีความแตกดับเป็นธรรมดา แต่กี้เฮาบ่มีจิตตั้งมั่น เฮาบ่อยู่กับตัวเอง เฮาเลยบ่ฮู้จักว่าความสงบคือหยัง สมาธิก็ความสงบนั่นแหละ สงบปราศจากความคิดนึกปรุงแต่ง ในความอยากให้ได้ดังใจตัวเอง อยากให้เป็นดังใจตัวเอง อยากได้ อยากดี อยากมี อยากเป็น ดังที่ตัวเองอยากให้ได้ ให้ดี ให้มีเป็น ตามใจตัวเอง ตามอารมณ์ ตามความพอใจของเจ้าของเอง แต่กี้เฮาบ่มีเครื่องอยู่ วิหารธรรม ลมนี่แหละ วิหารธรรมหนึ่ง อาการปีติหรือที่เฮาใช้ศัพท์เฉพาะ ที่เฉพาะพวกเฮาฝึกกันนี่คืออุณาโลม นี่ก็เอิ้นว่าเครื่องอยู่ เรือนแห่งความรู้สึกของตัวเอง เรือนแห่งใจก็ว่า จิตตั้งมั่น ตั้งตรงไหน เมื่อสมาธิแปลว่าจิตตั้งมั่นก็ดี ตั้งตรงไหนก็ตั้งไว้นุ่งๆ หน้าผากเฮาเอง นั่นแหละ เป็นเริ่มต้น จึงก็ว่า คำว่าสมาธินี่แปลว่าหยัง แปลว่าจิตตั้งมั่น ตั้งมั่นคือตั้งมั่นอยู่ไส กายคือลมหายใจ นี่คือกายในกายอันหนึ่ง เวทนา แต่ต้องเป็นเวทนาในเวทนา คือความรู้สึกอันเป็นอุเบกขา หมายถึงจิตบ่คิดฟุ้งซ่าน มันสงบ มันอิ่ม มันเลยแผ่กระจายความรู้สึกที่เพิ่นออกว่า บอกว่าเป็นปีตินั่นเอง ก็เป็นปีติ เมื่อมันมีปีติแล้วมันก็สุข สุขก็คือบ่ไปกังวลเร่าร้อนกับไผ นั่น จิตเป็นหนึ่ง เป็นเอกัคคตา เอกัคคตา มันอยู่หม่องนี้หนึ่งดอก ถ้าเฮามีจิตตั้งมั่นแล้ว แม้ขั้นที่หนึ่ง ที่สอง หรือที่สามก็ช่าง ปัญญามันก็ค่อยเห็น หมายถึงความรอบรู้ในกองสังขารตามความจริงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับเป็นสังขาร ก็คืออิหยังก็ช่าง ล้วนแล้วแต่เป็นเครื่องประกอบกันขึ้น ปรุงแต่งขึ้น ประกอบกันขึ้น ประกอบขึ้นแล้วก็ต้องทำลาย ทำลายก็คือแตกดับ บ่มีอิหยังจีรังยั่งยืนนั่นเอง คือเฮาเห็นกันตอนนี้ อีกบ่นานก็จากกัน บ่จากเป็นก็จากตายนี่ เนี่ย มันก็ลงใจ ลงใจในอนิจจังอนัตตา อนิจจังอนัตตา ทุกข์มันสิมาจากไส เฮาบ่ไปยึดมัน นะ ให้เห็น ก็อาศัยแรงการกระทบ เป็นเครื่องทดสอบตน เป็นธรรมดา จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว มันก็หลุดพ้นนั่นล่ะ กระทบสรรเสริญ นี่ก็กระทบเด้ คนเฮามันมักย่อง ติดดี ก็ว่ามักย่อง มักคนตามใจตัวเอง มักคนย่องเจ้าของ ถ้าเฮายังติดดีอยู่ ความไม่ดี ความไม่พอใจ มีแต่คนอยากผลักไสมันออก แต่ว่าไม่รู้เท่าทันมันเด้ ถ้าติดดี ติดที่เขามายกย่องสรรเสริญตนเอง ความไม่ดี ความไม่พอใจ ก็ติดเนืองกันอยู่ในนั้น อยู่ในหั้นแหละ เพียงแต่ว่า รอเวลาที่มันกระทบกัน เวลานี้ผู้นี้ย่อง เอาอีกนาทีหนึ่งอีกผู้หนึ่งด่า นั่น มันบ่เอาได้คนด่า มันเอาแต่ดี ถ้าติดดี ชั่วไม่ต้องติด มันก็มาด้วยกัน แหละ ทุกคนจึงปรารถนาอารมณ์ ให้มันได้ดังใจตัวเอง แล้วเอิ้นว่าอาสวะ อารมณ์ความรู้สึกที่ยังข้องอยู่ คนนั้นมันข้องอยู่ในความพอใจนั่นแหละ แต่ผู้ใดบอกให้พอใจ เว้าแล้วก็เกิดความพอใจ ก็ย่องเขาดีเด้ ความไม่พอใจมันอยากได้ มันไม่อยากได้ มันก็ต้องมาเอง เพราะว่าของสิ่งสองอย่างนี้อยู่นำกัน สุขกับทุกข์ติดกัน สรรเสริญนินทาก็อยู่ติดกัน นั่น ได้มากับเสียไปก็อยู่ติดกัน ได้ลาภก็เสื่อมลาภ ได้ยศก็เสื่อมยศ ก็อยู่ติดกัน ฉะนั้นเฮาต้องอยู่ตรงกลางมันให้ได้ กลางอยู่ที่ไหน กลางก็อยู่ที่อุณาโลมเฮานี่แหละ ตั้งมั่นอยู่นี่แหละ เดี๋ยวเฮาสิเห็นดอก เห็นนี่บ่แม่นเอาตาเห็น แม่นเอาหูเห็น แต่ก็อาศัยตาและหู จักว่าล่ะ อาศัยตาอาศัยหูนั่นแหละ เป็นประตู เฮาสิรับเข้ามาหรือเฮาสิรู้ซื่อๆ แล้ววางมันลงนะ นะ ถือว่าการฝึกหัดปฏิบัติของเฮามันบ่เป็นวิธีที่ยากดอก และการทำสมาธินั่นน่ะ ไม่ได้จำกัดท่า บ่ได้จำกัดท่าว่าต้องท่าใดท่าหนึ่ง ต้องเป็นตามรูปแบบนี้เท่านั้น บ่แม่น สมาธินั่นน่ะ เมื่อเฮารู้จักวิธีมันแล้ว เพ่งอยู่ในฌานเจริญฌานนี่ หมายถึงเพ่งให้มันอยู่จุดเดียวเบิ่งซะก่อน ถ้ามันอยู่จุดเดียวแล้ว แล้วเอิ้นว่าสมาธิ เอิ้นว่าจิตตั้งมั่น ไม่ใช่การเข้าและไม่ใช่การออก ถ้าเป็นสมาธิแล้ว อยู่ในระหว่างท่ามกลางบุคคลหมู่มาก ก็เป็นสมาธิได้ เพราะความคิดของเฮาบ่หวั่นไหว บ่ไหลไป จากเสียงอื้ออึงคึกโครม บ่ได้สนใจกับเสียงนั้น เพราะว่าเฮาใส่ความรู้สึกตัวของเฮาเอง นั่นแหละสมาธิ นั่นแหละจิตตั้งมั่น เฮาใส่ความรู้สึกตัวของเฮาเองเป็นเครื่องวัดตัวเอง เมื่อไหร่ความรู้สึกตัวหายไป หน่วงๆ อยู่กลางหน้าผากหายไป อยู่หัวหายไป หรือบางคนก็ใส่ลมเป็นเรือนแห่งใจ ใส่ลมเป็นวิหารธรรมก็ว่านะ ใส่ลม บางคนก็ใส่หน่วงๆ อยู่หน้าผาก บนหัวก็แล้วแต่ เมื่อไหร่ความรู้สึกนี้หายไปจากกาย เมื่อนั้นเราไปยุ่งอยู่กับคนอื่น พุ้น เฮาไปอยู่ในกายผู้อื่น ไปอยู่ในความรู้สึกเขา ไปมีความรู้สึกกับเขา กับคนนั้น กับเสียงคนผู้นั้น กับกลิ่นต่างๆ ที่มันมากระทบดัง นั่น มันเลยเอิ้นบ่ตั้งมั่น จักว่าล่ะ ถ้าฝึกดีแล้ว เฮาก็สิรู้ทัน อันใดควรพูดด้วย อันใดไม่ควรพูด อันใดควรตอบ อันใดไม่ควรตอบ อันใดควรทำ อันใดไม่ควรทำ นั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมี หมายถึงเพราะมีการคิดในความยินดี ในความพอใจ ความไม่พอใจก็จะไหลมาเอง เข้าใจบ่ล่ะ ถ้ามันมีสิ่งหนึ่งก็ต้องมีสิ่งหนึ่ง ฉะนั้นเฮาต้องฝึกตนเอง ฝึกอยู่กับตนเอง ความสงบท่ามกลางเสียงอึกทึกครึกโครม ความสงบบ่แม่นว่าเงียบ บ่ฮู้ยินหยัง บ่เห็นหยัง สมาธิจึงเรียกว่าไม่ใช่การเข้าและไม่ใช่การออก แต่เป็นการอยู่อย่างนั้น ทรงอยู่รักษาไว้อย่างนั้น แต่วิธีฝึกของพวกเรามันก็ง่ายๆ เดินไปตามหนทาง ขับรถอยู่ก็เป็นสมาธิได้ แม่นคุยกับหมู่อยู่ก็เป็นสมาธิได้ เฮ็ดอิหยังอยู่ก็ตาม เป็นสมาธิได้ทั้งนั้น นั่นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง